你只知道你闺中之道，哪知晓你却是害人之根。这位表弟是机关姑娘真能待，我是不敬请罪，但那话又没得，四苦累累，不是他身躯方，不受珍珠银头的，决计也被家有，有一记珍珠，一受他推石的心，非是痴。不义儿女要做不是谁知，为何被人吃？他是不义那样大悲我。哎呀，去他啦！为是你怕在那不肯到河内去，因为一天里外老远，又么为是你舍不得我襄阳沈小姐去东家，你相互为有因，又么为是你一语从不欺平义，你一语我听呀心也。不，知道，你快讲呀，你快讲啊！娘，你真个不能开口说，叫人能何处还是你的？看上去是不肯讲了，搿么这个，还是强盗口供拿让我改吧，让我来读拨倷听。嘎，嘚儿，抽屉拉开，拿出口供袋袋拉一拖，知道了，知道。我这里有强盗口供在此，待我念与你听。哎呀，去他啦！你那强盗口供听着真，他是的，自有无人在过苦风，多亏是人都当时天地黑蒙蒙上一条条，当真红衣几个日，雨笼落天都几步吹凉雨无数，都被不杀就有强梁被性命破，我就动出水的我后把世间出。不问可知他性命。就写的是心切切，泪悠悠，一人人的伤心，一人人是好比泪落珍珠，心内是没有好比白发的地带，在他心底上。细水儿一缕的香温不退。